এক তফসিরর কিতাবো লেখরা, ইব্রাহিম আলাইহিস সালাম আগুইন তনে বারইয়া রওয়ানা দিছইন, বাড়ি, ই দেশ ছাড়ি দিতা। আরক দেশো ফাড়ি দিয়া দেখইন, মানষে খালি খুব ফিটফাট কাপড় চোপড় লাগাইয়া আর খালি যাইরা, আধা খালি জুয়ান অকল, আর কিছু আধা খানি জুয়ান অকল। দাড়ি দুড়ি ইতাত পালা করি কালা উলা লাগাইয়া যাইরা। তাইন ইয়া তাজ্জুব দেখিয়া কইলা, "রে বাবা অকল, আইজ তুমরার ঈদ উদ না কিতা?" সুবহানাল্লাহ পড়উক্কা। "আইজ কিতা বা তুমাতান?" "কিতা বেটা, তোর বাড়ি কুয়াই? জানোস না?" "না, আমি জানি না।" লে, গতকালকে আস্তা রাষ্ট্রর ডুল দেওয়া অইছে। বাদশার ফুড়িয়ে আজকে নৌশা নির্বাচন করতা। অউ আমরা হকল হাজি ফাড়ি আইয়ার, যুদি লাইগা, বাদশার ফুড়ি। কেউ জমিন বন্ধক দিয়া কোট লইছে, কেউ সুদো টেকা আনিয়া প্যান্ট লইছইন, শার্ট লইছইন, টাই লাগাইছইন। কার ফুড়ি বিয়া করতা? বাদশার ফুড়ি, কারু আম্মা নাই। হকল টাইটুই ফিট করিয়া, সারি বান্দা চেয়ার, আর গিয়া বালা করি মুস্তাও দিয়া বইছইন, খুব সুন্দর সুন্দর অইয়া ক্লিন শেভ টেভ করিয়া। কার ফুড়ি বিয়া করতা? ইব্রাহিম আলাইহিস সালামে কইলা, "রে, কিতা করতা? চান্সর টিকেট লইলিতাম নি না কিতা?" সুবহানাল্লাহ পড়ো বা। জ্বালার জ্বলন্তি রোদির ফুড়ন্তি জ্বলিয়া বারইছি আগ্নির তল তনে। আল্লায় সুন্দরতা বাড়াইছইন না কমাইছইন? বড় করি কও, বাড়াইছইন। অত মোটা দাড়ির সুবা লইয়া আর আইয়া তাইনও এক চেয়ার। কোট নাই, প্যান্ট নাই, টাই নাই, কুন্তা নাই, লাম্বা পাঞ্জাবি আর কঠিন তো খালি এমনে চাইন। দেখো, তান মোল্লারও আম্মা উঠি গেছে, বাদশার ফুড়ি বিয়া করিলিতা। হকলে ইলেকশন করইন, চেয়ারম্যানিত খাড়া অইন, মেম্বারিত খাড়া অইন, এমপিত খাড়া অইন, মিয়া সাব একজন খাড়া অইলে কত কুটকুটি করইন না নি? মাতো না কেনে? হে মোল্লা অইয়া আবার ইতা করতো কেনে, তে ইতা করতো কেনে? ইতা অখন দেখো, বিয়া করাত গিয়াও মোল্লাইন্তরে করে ফালাইল যায় না। ই বেটা অত মোটা দাড়ির সুবা লইয়া, বেটিয়ে ক্লিন শেভ ছাড়া গোস্তও নাই, আর তাইন আইয়া বই থাকছইন, তাইন যে বইছইন বইয়া, ই দিল ইখান লাগাইছইন কার লগে? سیر زاهد هر مه یک روز را، سیر زاهد هر مه یک روز را، سیر عارف هر دم تا تخت شاه. ইব্রাহিম আলাইহিস সালাম চেয়ারো বইয়াউ দিল ইখানরে আল্লাহ মুখা করি দিয়া কইলা, "আল্লাহ, বালা বুরা তুমি জানো, আমি বইছি চেয়ারো।" বড় করি সুবহানাল্লাহ কউক্কা। আল্লায় কইলা, "আমার বন্ধু, তুমার দিলো যেখান লইয়া বইছো, আমি কাম ঘটাই দিয়ার।" বাদশার ফুড়ি নৌশা নির্বাচন করবার আগে বেটি সুরমা টুরমা লাগার, ঠুট ফালিশ, গাল ফালিশ, দাঁত ফালিশ, নাক ফালিশ, এবলা কত জাতর বেজাল বার অইছে না নি বা? অতা বেজালে তো মুসলমানরে ইসলাম থাকি হরার নি না হরার না? বেটিয়ে লাল ঠুট দেখাইতো করি মুখ ঘুরে না। মাতো না? সোনার আংটি দেখাইতো করি কতত পইল বাদে বাদে মাথাত খাউজায়। কুনু সেন্টারো বিয়ার দাওয়াত অইলে বেটারে কইলো, "তুমি বাদ দেও, আমি যাইগি ফুয়াগুরে লইয়া।" অউ ডুবাই তনে আইতে তাইন শাড়ি যে একটা আনছিলা, তান ভাগ অইছে না বউরে শাড়ি হিখান ফিন্দাইয়া দেখতা। আইজ বেটিয়ে অখান ফিন্দিয়া যাইবো বিয়ার সেন্টারো, আর কত পইল বাদে বাদে গেইটো আইয়া খালি বুকুর শাড়ি অখান অমনে করবো। মাতো না কেনে বা? আমার জামাইয়ে ডুবাই তনে আনছইন, ইতা শাড়ি আর কুনু বেটির পিন্ন। বাদশার ফুড়িয়ে যে সময় চকুত সুরমা লাগাইরা আর বালা করি ফিটফাট অইরা আয়না বায় চাইরা, আল্লাহ রব্বুল আলামিনে হযরত ইব্রাহিম আলাইহিস সালামর চেহারা মুবারকরে আয়নার সামনে নিয়া বেটিরে দেখাইছইন। অইছে না আওয়াজ? হর বাজু থাকি অইছে না? যেমনে দেখছে বেটি, দেখিয়া কইলা, "ও ঠিক আছে।" منتظر گشته نشستم سوی تو। সুবহানাল্লাহ পড়ো বা। منتظر گشته نشستم سوی تو، آمده باره نمایم روی تو। আয়নার সামনে চেহারা ইখান কে দেখাইলা? জুইত করি দেখাইছইন না বেজুইত করি দেখাইছইন? বেটিয়ে দেখিয়া কইলো, "অউ আয়নার মাঝে যে চেহারাটা দেখিয়ার, অউ চেহারাআলারে যুদি পাইলাই তে আমারও জীবন সার্থক।" হেনতেন তো জমিন বন্ধক দিয়া, লাড়াইর মিছাল বেচিয়া, সুদর টেকা আনিয়া, কুটকাট লাগাইয়া গিয়া বইয়া খালি। আর বেটি যে সময় ফুলর মালা লইয়া বার অইছে, খালি চউখ দি মিস কল মাররা। মিস কল বুঝছইন নি? খালি চউখ দি মিস কল মাররা, শুনা বইন নু। আর নাইলে আমার হকলতা শেষ, জমিন বন্ধক, সুদর টেকা, বলদ বেচিয়া আইছি। কার ফুড়ি বিয়া করতা? কও, বড় করি কও। ইব্রাহিম আলাইহিস সালামে এক ছটাক বেচছইন, হ্যাঁ? কেউরর গেছ থাকি ধার খরচ আনছইন, কানেকশন কার লগে? আল্লায় কইলা, "জাগা লই দিয়ার।" বেটি আইয়া ফুলর মালা লইয়া সারা এরিয়া খালি চক্কর দেয়, আর অরিঙ্গর চকুর লাখান চউখ দিয়া খালি চাইরোবায় চায়। কারে দেখতো চায়? অউ আয়নাত যারে দেখছে। منتظر گشته نشستم سوی تو، آمده باره نمایم روی تو। কই তুমি, কই তুমি, কই? তুমার জন্য আমি পাগল অইগেছি, তুমার জন্য আমি দেওয়ানা অইগেছি, তুমার জন্য আমি মস্ত অইগেছি। কই তুমি? তুমার চেহারা দেখতে অইবো। চক্কর দিতে দিতে পাগলর লাখান আখতা ইব্রাহিম আলাইহিস সালাম বেটির চকুর সামনে যেমনে পড়ছইন, বুঝা গেছে সূর্য উদয় অইগেছে, আর গিয়াউ মালা ছাড়ি দিছে। তা কইলা রে তকদির, মূল্যায়ন লগে কুনটাত? কও, কও। তো বিয়া করাত আইয়া কইন্যা পাইলে ওটাই। কুনটাত পাইতো? কানেকশন কার লগে? ইমান ইসলাম ঠিক আছে না আছে না? আর ইমান ইসলাম ঠিক থাকলে কানেকশন কার লগে? ইব্রাহিম আলাইহিস সালাম আল্লার কিতা আছলা? কও খলিল। বড় করি কও না। খলিল, খলিল অর্থ কিতা? বন্ধু। হকলে বান্দিয়া সান্দিয়া নিয়া আগ্নিত ফালাইলা। ইব্রাহিম আলাইহিস সালামরে আগ্নিত ফালাইবার আগে আল্লায় মাতিছইন নি বা আগ্নির লগে? মাতইন না তো? মাতিছইন না? হে আগুন! জি? তুমারে নমরুদে চেতাইছে কিতার দায় জানো নি? বুলে, "জি অয় জানি।" যারে ফালাইতো তুমার মাঝে, এইন নু আমার বন্ধু। তে আমি কিতা করতাম? বুলে, "আমার বন্ধুর লগে তুমিও বন্ধুত্ব করতায়।" হাদিস শরীফো আছে, রহমতুল্লিল আলামিনে ফরমাইছইন, সত্যিকার ইমানদার যখন রসুলর আদর্শর উপরে মজবুত থাকিয়া আমল করে, আল্লার প্রিয় বনি যায়, আল্লায় তখন আসমানো জিব্রিলরে জানাই দেইন, জিব্রিলে আমিনে আসমানর ফিরিস্তা অকলরে জানাই দেইন, ফিরিস্তা অকলে জমিনবাসীরে জানাই দেইন যে, "সাবধান, তুমিতাইন থাকিও, অমুক বন্দারে আল্লায় মায়া করইন, তুমিতাইনও মায়া করিও।" তাইন তাইন বান্দিয়া সান্দিয়া আগুন চেতাইয়া ইব্রাহিম আলাইহিস সালামরে আগ্নিত ফালাইবার আগে আল্লায় আগুনরে কইয়া থইলা, "তুমি আমার বন্ধুরে বন্ধু লাখান রাখিও।" জোরে করি সুবহানাল্লাহ কও। আগ্নির মাঝে ইটা মারি ফালাইছইন, অস্ত্র দিয়া, যন্ত্র দিয়া ধরিয়া। আর ইব্রাহিম আলাইহিস সালাম বিসমিল্লাহ কইয়া হামাইছইন, আর হামাইয়া গিয়া দেখইন ইখান এক ফুলর বাগান। গরিব পাওর উপরে ধনী পাও তুলিয়া আর খালি জাখরা দিরা আর আল্লার তসবি জপিরা। জোরে করি সুবহানাল্লাহ পড়ো। আল্লার তসবি জপিরা। আর তাইন তাইন তো মনে কররা যে ইব্রাহিম জ্বলিয়া চেং ফুড়া অইরা। একদিন, দুই দিন বা তিন দিন বাদে যখন আগ্নির ভিতরে তনে বারইছইন, ইব্রাহিম আলাইহিস সালামর বায় চাইতে দেখা যায়, আগে যে ইব্রাহিম আছলা, এর চাইতে শত গুণ বেশি তান স্বাস্থ্য এবং রং হকলতা ভালা অইগেছে। মহব্বত কার? আরো জোরে কউক্কা। আল্লার মহব্বতে ধরিলাইলে ভিতর যেলা পাল্টাই দেয়, বাহির অলা পাল্টাই দেয়।